จริญพรทุกๆ ท่าน ผู้ที่มาในงานกฐินก๋าน ศรัทธาท่านได้สร้างก่อ พวกโยมแม่โยมพ่อรอสดับรับรู้ในเรื่องกฐิน วัดสาการล่วงสิ้นไตรมาสออกพรรษา สงฆ์ปวารณาได้กล่าวจาจนหมดสิ้น บุญกฐินเพิ่นว่าไว้ในคัมภีร์เพิ่นได้ว่า คือว่านางวิสาขาเพิ่นทำมาตั้งแต่พู้น เป็นเรื่องได้กล่าวกันเด้นอ อุดมพรเพิ่นแต่งปั้นเป็นกลอนใหม่ทันสมัย ให้ถืกใจคนฟังบ่อนจั่งสิค้นพ้อ รอถ้าฟังไปหน้าองค์พระศาสดาคราวนั้นก็ยังอยู่ องค์บรมครูเพิ่นได้ตรัสสั่งไว้ ให้เฮาได้ดอกแต่งตาม ปัญจวัคคีย์เพิ่นใจดีดังน้ำออกเผยแผ่คำสอน นำพระธรรมมาจารึกสั่งสอนตะเวนทั่ว มัวแต่สอนไปหน้ากาลเวลากะใกล้มอ จ่อพรรษามาฮอดแล้ว เหลือแจ๋วดันดาวคืน หนทางย่างบ่ตื้นยังเหลืออีกไกลตา ตกลงจำพรรษาอยู่บนโคนกะเลยสิ้น จั่งพากันเดินย้ายมาถึงเมืองสถานที่ มาฮอดกรุงสาวัตถี ภัททวัคคีย์ได้เข้าเฝ้าพระองค์เจ้าได้กล่าวจา วิสาขาบ่ได้ซ้าหาจีวรมาเปลี่ยน ทั้งสังฆาติพร่ำพร้อมถวายให้ครูสู่องค์เอง พระสัมมาจั่งบอกโจ้งตรัสเทศนากฐินก๋านจั่งเป็นมาตั้งแต่คราวปางนั้น คนจั่งทำบุญสร้างกฐินทานแจกจ่าย ถวายสงฆ์ซุมื้อจั่งเอาเยี่ยงอย่างมา ผู้ที่สองนั้นนามีนามว่าสิริธรรม เป็นเศรษฐีคนรวยกำมังมีเงินล้าน ใจเบิกบานบ่หมองเศร้า ทำแต่บุญได้สร้างก่อ ขอนิมนต์พระอาจารย์ชัยพล พ่อเศรษฐีรับหน้าที่สิริธรรมผู้เฒ่า ลาวสิเว้าว่าจั่งใด ขอนิมนต์ บัดนี้จะได้กล่าวถึงสิริธรรมเศรษฐีผู้มีทรัพย์ 80 โกฏิประมาณได้ พร้อมข้าทาสหญิงชายมากมายอนันต์ มีสุขสันต์สุขสบายทุกๆ คน จัดหน้าที่แบ่งงานด้านต่างๆ พร้อมทุกอย่างเป็นระเบียบไม่ขัดสน ใจเอ็นดูเป็นพิเศษอยู่สองคน เพียรอดทนบากบั่นขยันดี ติณบาลผู้นี้ให้ดูแลเฝ้าสวนหญ้า ส่วนมาลานั้นเป็นหน้าที่ของสุทาสี อาศัยข้าวอยู่กินมาแรมปี ไม่เคยมีเรื่องค่าแรงเป็นเงินทอง ครั้นอยู่มาวันหนึ่งเศรษฐีจึงถามติณบาลขึ้นว่า เป็นจั่งใดน้อติณบาลน้อย การรักษาสวนหญ้าเขียวขจีทุกท้องที่แน่บ่น้อ สำหรับนางทาสีที่รักษาสวนดอกไม้แม่นบานซื่นหรือเหี่ยวเฉา จงบอกเฮาให้หวนฮู้หรือเคืองใจอันใดแน่ ถือว่าเฮานี่คือพ่อคือแม่ มีแนวใดมันเดือดร้อน ว่ามาท่อนอย่าหวั่นเกรง อีก 7 วันเฮาสิสร้างทำบุญก่อกฐินทาน วัดสาการมาถึงสิแต่งทานกฐินไว้ เฮาสิทำแปลงสร้างบุญกฐินแล้วแหนแห่ ถวายแด่พุทธเจ้าตามข้องเข้าเพิ่นกล่าวสอน แม่นพวกเจ้าเดือดร้อนแนวใดก็ให้ว่ามาเบิ่งก่อนนะ ติณบาลเอ้ย ติณบาลน้อยเป็นกำพร้อยขาดพ่อแม่ มาอาศัยเพิ่งท่านดูแลหญ้าอยู่สวน ส่วนอาหารที่ปันให้ผมแบ่งไปทำทานต่อ บ่มีทุกข์เดือดร้อนทั้งสวนหญ้าบ่เหี่ยวตาย จิตเลื่อมใสยินดีด้วยอยากทำบุญกฐินฮ่วมเด มีศรัทธาอยู่บ่แพ้แนวสิให้ก็บ่มีจั่งซั้นละพ่อเศรษฐี อ้าว ติณบาลเอ้ย เพิ่นก็ยังว่า น้ำเพิ่งเรือเสือเพิ่งป่า เพิ่นว่าไว้นั่นเด้ ลูกหล้าเอ้ย คนเฮานั่นก็คือดังเดียวกัน ที่ของไผของมันต้องเพิ่งกันยามหนาวฮ้อน เสื่อสาดนอนหมอนมุ้งอาศัยเฮือนไม้แก่นตั๊ว ลูกหล้า พวกเผิ้งมิมต่อแตนอาศัยแขวนอยู่ง่าไม้ในดาววาดานดง หงส์อาศัยหนองน้ำ คามอาศัยหม้อแช่ แย้อาศัยแผ่นพื้น พอได้หม่นเฮ็ดฮู ปูปลาอาศัยห้วยลำธารละหานแก่ง อีก 7 วันพ่อสิแต่งกองกฐินขึ้นแล้วถวายท่านพระสงฆ์ แล้วพ่อสิเฮ็ดบุญกุศลเผื่อแผ่ให้อยู่ดอกลูกหล่าเอ้ย อย่าพากันน้อยอกน้อยใจไปเลยติณบาล สุธาสีเด เจ้ามีหยังสิเว้าบ่ลูกหล่า ว่ามาเบิ่งก่อนนะ บัดนี้ นะมัตถุ สุขัสตัสสะ น้อม อภิวาทนา วาดกราบพระบาทพุทธเจ้านกองค์เงา เปี่ยมพระคุณ คารวะน้อมธรรมภาคคำสอน อีกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรตรงแนว รัตนังสามแก้ว อันลูกาดอกสิงสา 10 นิ้วของผู้ข้า ข้ามาน้อมแนบเนา นี่นกมาบัดนี้ ข้าพระเจ้าสิได้เล่านิทานกลอน นำคำสอนพระสัตถาศาสดาองค์ราม ในแก่ธรรมที่เรียนแล้วมาเป็นแนวเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของแม่นบ่วงกามเด็กน้อย ธรรมพระองค์นั้นลึกล้ำ ยากสิกล่าวพรรณนา ผู้ปัญญามหาศาลนั้นจั่งวิจารณ์เห็นแจ้ง สามารถแจ้งไขสีสาสินี แจ้งกระจ่าง ปัญญาจ่างจั่งผู้ข้ากะบกพร่องดอกป่องแป๋วเด้น้อ จั่งได้คารวะแก้ว ขมาโทษดอกจอมแต่ง ขออภัยอโหสิ บาปอย่ามีมากกว่า จั่งว่าความหมองมัวกะได้ใจสิ้นสวง สิ่งทั้งปวงให้จงแจ้ง แสดงให้ดังประสงค์ แสงพระธรรมให้ฮุ่งมง ดอกกลางหมู่มหาชน ให้เกิดผลพอใจกะจั่งระบือลือลาม ถือพระธรรมใส่เหลี่ยม ประคองตนไว้ตามฮีต เหตุมหันต์เฮงฮ้อน หายเสี้ยงแล้วซื่นใสเด้น้อ ผู้ข้าคิดไว้ หวังประกาศให้สมหมาย คติหลายคำสอนแน่มอนในกระใจกว้าง สิ่งทั้งปวงอย่าข้าของสมองไว้ให้ไหลเลียน เหมือนดังพรตั้งแต่ฟ้าสวรรค์ให้ ทรงถวายนั้นละนา พระคุณ โอ้ยน้ำนอง กล่าวสิริธรรมเศรษฐี มีสมบัติมากล้น คนกะยองว่าทั่วแดนเด้น้องนา บ่มีทุกข์ยากแค้น สนุกนั่งดอกนอนกิน มีทรัพย์สินเงินทอง พร้อมสิ่งของนั้นเหลือใช้ จิตเลื่อมใสทานสร้าง ทั้งกุศลบ่หยุดหย่อน ภรรยาบ่แสนงอน ทาสทาสีใหญ่น้อย อาศัยเพิ่งดอกเพิ่งบุญเด้น้องนา เช้าหรือแลงกะบ่วุ่น บ่ขาดคุณบ่เคืองใจ ในครอบครัวสิริธรรม บ่กำดำบ่หมองคล้ำ ถือศีลธรรมเอาไว้ แลงง่ายบ่ปล่อยด่า ให้บุรุษติณบาล ดูแลสวนดอกหญ้า อาศัยพึ่งเพื่อประทัง บ่ได้คิดค่าจ้าง ตามแต่สิเห็นใจ สุทาสีนางซ้ำไว้ ให้เบิ่งแยงสวนกว้าง รักษาดวงปุพาไว้ ในสวนให้บานเบ่ง ทั้งหน้าฝนหน้าแล้ง ให้หดน้ำว่าใส่ปุ๋ย อย่ามัวเฉยเพิ่นสิเว้า บ่เอางานหาเล่นบ่าว เขาสิว่าขี้คร้าน ชาวบ้านสิใส่ใหญ่นา ไม่ให้อยู่แต่สวนไม้ อย่าไปเกี่ยวนำอิฐปูน อย่าได้เนรคุณคน อย่ายกตนเทียมทาน เพียรขยันทำสร้าง การงานอย่าขันแต่ง คุณอ้อมแกงข้าวน้ำ ให้เน่าขึ้นว่าห่วมเฮือนนา แนวใดๆ อย่าให้พ่อได้เปื้อน ไปหน้าพ่อให้ดำมอง เจ้าทั้งสองให้เขาลบ อย่าทะนงเกินนายจ้าง ให้รู้ทางเจ้าของใหญ่ ให้ดูทรงอย่าหลงทา อย่าเป็นปลาลื่นน้ำห้วย อย่าเป็นกล้วยนั่นลื่นเครือ เฮาให้ความเอื้อเฟื้อเผื่อแผ่มาหลายปี ด้วยความเมตตาและปราณี บ่ย่ำยีผู้สักน้อย เพิ่นว่าแสงหิ่งห้อย บ่เทียมแสงดอกจันทร์ส่อง กระบองไต้หมื่นเหล่ม บ่ใสแจ้งดอกแข่งเดือน ฟังคำเตือนคำห้าม ขอให้พากันจำ ศีลธรรมให้มันแก่น ฮอดเลิกงามยามแม่น เฮาสิจัดแต่งตั้งกฐินพร้อม แห่กระบวนนั่นละนา ลูกพ่อเอ้ย เนินเนินนี่นอ ติณบาลอย่าใจน้อย อย่าเหงาหงอยเอาอังลูกเอ้ย เฮ็ดก่อนนายเลิกทีหลัง ใจซื่อสัตย์อีกด้วย คนสิย่องว่าดีตั๊วลูกหล่า สุทาสีอย่าหมองเศร้า ให้เอางานขยันแต่ง อย่ามัวท่าตั้งแต่แป้งแยนหน้าบ่ได้การ งานกฐินก็มาจ่อ บ่มีแนวสิทานนำ ขอให้น้อมใจซอยเด้อลูกหล่าเด้อ ตามหน้าที่ผู้น้อยให้คอยท่าว่าแห่นำ ให้คอยท่าว่าแห่นำเอาโลดเด้อลูกหล่าเด้อ สุทาสีติณบาลเอ้ย ครับ พ่อเศรษฐี คันพ่อสิเฮ็ดพ่อสิทำจั่งซั้น ผมก็ทำเอาใจซอย แต่ก็มีความในอกในใจ ผมสิเว้าสู่พ่อฟังเด้อครับพ่อ เอาเว้าเบิ่งลูกหล่า มีความในอกในใจสิเว้าจั่งใดก็ว่ามาเบิ่ง อันว่าความทุกข์ให้หลาย ทรัพย์เนาะอับจนดิ้นนอง บ่มีคนใดมักต่อเม็ดงาเจ้าขาย มวลมนุษย์เดินดิน ปรารถนาสุขล้นเสมอกันนั้นทั้งโลก แต่ว่าโชคบ่เข้าข้างนั้นแท้งล้วนถืกแต่ทอน ซื่อว่าไฟ ก็ต้องฮ้อน น้ำท่วมท่ามีความเย็น บ่อยากเป็นคนจน ผู้แต่งกลอนนักเขียนไว้ อุดมพรเพิ่นมอบให้ ต้องตำใจได้เหรียญทอง หวยบ่ย่างนำห้อง ผู้เจ้าของปลาลากเทิน เบือนหน้าได้สั่งการเด่นนอน สวดตกลงว่าได้สวด บ่เป็นสิทธิ์เลื่อนคู่ ผู้เรียนรู้นั้นมาก่อน เจ้าหัวหลานจารย์นพรัตน์ผู้ว่าก่อน บ่อนกฐินเพิ่นว่าไว้ เขียนให้บ่ปล่อยมือ นา เตียนนาบานบ่ลวงเดือม จำจื้อเศรษฐีสอน เพียรสังวรระวังตัวนั้นต่ำสูง ได้เรียนรู้นา งานหนักเบากะทนสู้ สมเป็นชายบ่ใจมอง ตินนาบาทนอพอ บ่เคยก่อเหตุร้าย มันบุญแก่เจ้าของนา บ่มีญาติพี่น้อง พ่อกับแม่กะตายดำเนี่ย เกิดมาจนแสนนาปาบ นับว่าซวยเกินเพื่อน บ่มีเงินที่เศร้าสน เป็นผลกรรมนั้นนำแต่ง แห่งคิดไปปาดแห่งกุม ได้ใจน้อยได้ง่วมเหงาเด่นนอนนา คือจั่งเสื้อสาดผ้า คนยังเอาคะนิ่งหานเนี่ย เสื้อหอยนาคนยังงม ครัวแสวงหาคน ตินนาบานเกิดมาเป็นคนจน บ่มีเฮือนสิเศร้าสน กลายเป็นคนไร้ถิ่น อาศัยอยู่อาศัยกิน ด้วยทำการรับจ้างทางมนต์นั้นก้นตอมเนี่ย พ่อเศรษฐีเอ้ย นา พ่อเศรษฐีเป็นคนเลี้ยง ให้แรงงานวันนิดหน่อย ตินนาบานผู้ต่ำต้อย มีบุญหน่อยสำเร็จใสนา ดูแลสวนขวงเขตค่าย หญ้าอ่อนสะบัดเขียว เที่ยวเบิ่งแยงแปลงสาธิต คิดให้การมันชื่นนา มีใส่ปุ๋ยทั้งรดน้ำ ทั้งพ่นยาตามหน้าที่ รางวัลกะบ่มี ทั้งเงินเดือนกะบ่ได้ อาศัยเขานั้นเพิ่นกินเด่นนอน ตินนาบาน แก่สิดันดันดิน โอ้ ย อยากสร้างก่อศีลทาน ขาดอาหารทางเงิน สิแต่งทานในคราวนี้ มีปัญญาประจักษ์แจ้ง เห็นศีลทานนั้นล้ำค่า ใจเปี่ยมด้วยศรัทธา จนน้ำตาหลั่งย้อย ขาดเงินแบ่งสิร่วมบุญเด่นนอม แห่งคิดไปปัดแยงบุญมัวคุณอยู่คือตมเนี่ย เอ้ย ดังที่ใจหมายไว้ ตินนาบานปานไฟไหม้ เผาหัวใจนั้นฮ้อนแฮง แล งหาหยังกะบ่พ้อน ได้เกาก้นได้นั่งซึมนา หมู่เพิ่นแสนปลาบปลื้ม สนุกใจสบายโก โตอยากทำแนวใด ขาดทรัพย์สินพ่องจนแบ่ง ปากบ่ไปไอเสียงแหง ใจบ่แข็งแฮงกะอ่อน โอ้ย โลกนี้คือละคร ฉากนี้เป็นส่ำนี้ มันแสนเศร้าอังอุรัง นา แนวดอกฟ้ากับดอกหญ้า มันเหิงห่างกันไกลเนาะโยมน้อง อีก 7 วันสิโฮมบุญ คิดอ่านทานสิทำร่วมแน่ ความจนความกำไว้ คิดบ่ลงในหัวใจ บัดอัดอั้นลดตันปอง ว่าจังใดล่ะพี่น้อง สิมีบ่เนี่ย ผู้ช่วยฉันนั้นล่ะนา สาธา นั่นเด้อ พ่อเอ้ย การดูแลสวนหญ้าตินละบานขยันลำ เขียวขจีทุกกำ บ่มีแห้งเหี่ยวตาย แต่ว่าใจผมอยากทำทาน ร่วมกองกฐินนำท่าน บุญคุณให้ข้าวน้ำอาหารต้มอ่อมแกง พ่อเศรษฐี ให้มีอยู่มีกินทุกมื้อนี้ก็ดีแล้ว ตินบาลบ่ขอรบกวนอิหยังดอกพ่อเศรษฐี แต่ผมมีแนวคิดแนวอ่าน สิหามาทำบุญนำพ่อเศรษฐีเองดอกครับ อ้าว ลูกพ่อเอ้ย พ่อก็ยังว่าบ่ให้หมู่เจ้านั่นเกรงอกเกรงใจพ่อนั่นเด้ แม่นอยากได้เงินเดือนเงินดาว พ่อก็สิแบ่งสรรปันส่วนให้ตามสมควรตั๊วลูกหล่าเอ้ย พ่อบ่ได้ถือว่าเป็นการรบกวนอิหยังเด้ อยากได้เงินหรือว่าอยากได้เสื้อผ้าอาภรณ์หมอนหมุนหมู่นั่น เพื่ออยากร่วมบุญร่วมทานก็บอกมาโลดลูกหล่าเอ้ย สิพากันเศร้าอยู่เฮ็ดหยัง ตินบาล โอ้ย คุณพ่อเอ๋ย เป็นเงินทองเสื้อผ้าอาภรณ์หมอนมุ้ง ทั้งสิ่งของเครื่องใช้แบ่งปันให้บ่อยากเอา พ่อให้คุณข้าวน้ำ ทั้งให้พักเซานำ แต่หากดีเหลือหลาย บ่อยากพรรณนาสิ้น กู้ยืมเพิ่นมากิน เบียดเบียนเพิ่นมาใช้ รบกวนเพิ่นมาทาน ย้านผลบุญบ่เต็มเปี่ยม ตินบาลรู้จักเกียม บ่เคยเห็นแก่ได้ อย่าเอาให้เถาะพ่อเศรษฐี ผมบ่เอาดอกครับ อ้าว คันเจ้าบ่เอาเงินทองเสื้อผ้าอาภรณ์แพรสบายพวกนั้น คันเจ้าบ่เอา พ่อก็สิเพิ่มข้าวน้ำปลาเนื้อเครื่องกินให้พวกหมู่เจ้า แต่บัดนี้เจ้าสิยินดีถวายให้ภิกษุสงฆ์ก็แล้วแต่เด้บัดนี้ ครับ สิเป็นคนทุกข์ยากไร้ก็ตามใจเจ้าปรารถนา แล้วจั่งหันมาจาเว้ากับสุทาสีว่าจั่งใด สุทาสีสิเอาบ่น้อ เอาเว้าจั่งเว้าอยู่นี่ อีพ่อเศรษฐีสิเฮ็ดบุญกฐินซั่นติพ่อ แม่น พ่อว่าสิเฮ็ดบุญกฐินนี่ล่ะ พ่อว่าสิเอาพวกข้าวของนี่ให้พวกเจ้าไปเฮ็ดบุญเฮ็ดทาน เจ้าว่าจั่งใด โอ้ เอาคันพ่อเศรษฐีเอาสิ่งของ เอาหมอน เอาเสื้อผ้า ให้สุทาสีไปทาน ก็สิบ่ไปทานนำพ่อเศรษฐีคือเก่านั่นติ อ้าว ก็ทานนำพ่อก็สิเป็นหยังลูกหล่าเอ้ย ก็ถือว่าเจ้าได้เฮ็ดบุญเนาะ พ่อก็อยากให้เจ้าเอาไปเฮ็ดบุญเฮ็ดทานนำพ่อคือกันเด้ล่ะลูกหล่า เอาล่ะพ่อเศรษฐีเอ้ย สุทาสีก็สิมีความในจิตในใจสิเว้าสู่พ่อฟัง ให้พ่อเศรษฐีนั่นฟังความในจิตในใจของสุทาสีเด้อพ่อเศรษฐีเด้อ เว้าเบิ่งก่อนนะลูกหล่าเอ้ย บัดนี้ งทาน สิริธรรมเศรษฐีกล่าว ฟังเพิ่นจาเพิ่นเว้า หากนวลนิ่มอร่อยหูเด็กน้อย หน้าที่งานฉันหากรู้ บ่นิ่งอยู่ดอกดูดาย บ่เถียงนาย บ่ขัดใจสิแต่งตามบัญชาท่าน บ่ได้สาบบ่ได้ซอ รักษาสวนดอกไม้ บ่มีให้เหม็นเหี่ยวเฉา อุ้ยเด้น้อ เพื่อตอบแทนนั้นค่าข้าวโภชนาอาหาร ค่าพักเซาเฮือนซาน ท่านเศรษฐีผู้ใจกว้าง เวียกทั้งปวงสาวใส หากสนใจทุกเช้าค่ำ ทั้งพรวนดินและรดน้ำ จนงามล้นทั่วสถานเด็กน้อย บ่นอนเว็นบ่เกียจคร้าน ย้านคนว่าสันหลังยาว ยังรักนวลสงวนสาวบ่เน่าเมียง คันมีเปลวนา บ่มีแนวให้มองเศร้า บ่มีราขี้ข้าว ให้ชาวบ้านเพิ่นปืดนาย รู้สำนึกในใจบ่ใฝ่สูงอีกด้วย ขะน้องดื้อกะบ่เป็นละ สำนึกตัวอยู่บ่เว้น บ่เคยเพ่นพยองตนนา บ่เป็นคนลืมตัว บ่ว่างัวดอกลืมเท้า เพิ่นว่ายาว ฉันกะว่ายาวด้วย เพิ่นว่าสวยกะสวยฮ่วม ความบ่ดีบ่อยากเว้าให้มันเศร้า แม่นเก่าหมองเด็กน้อย เพิ่นพาฮ้องกะจังฮ้อง ฮ้องบอกส่งนั้นสันตนเนนนา เพิ่นนั้นเป็นคนรวย ฉันนั้นเป็นคนสวน เฮ็ดจั่งใดสิทำได้ล่ะ เสียนจนใจผู้สักดอย เป็นกรรมพลอยขาดพ้องแม่ มียายเอ้ย ทั้งเฒ่าแก่คนเสื้อตระกูลเงานั้นอยู่เสนลา จากอยู่เหนือนั้นอยู่ใต้ จนเติบใหญ่ดอกเป็นสาว บ่เห็นอาวบ่เห็นอานั้นปาลุงดอกพ้องคลาง อดีตหลังของข้า ชีวิตการเป็นมา ละเอาให้นิ่ง พระคุณท่านเศรษฐีใหญ่กว่าดินกว่าฟ้า ทาศิลาในเพิงพิง โดยเฉพาะอย่างยิ่ง บ่เนียงนายบ่สังฉันนี้ เรื่องสำคัญบ่ปิดบัง บ่ระวังดอกแลลาม ส่วนให้ทำบุญสร้าง บ่ถือสาว่าเป็นทาส อนุญาตให้ก่อสร้างประสงค์ตั้งดอกความบุญนา ยินดีเข้าร่วมหุ้น บ่เคืองคุณบ่ขัดใจ ให้เงินทองเป็นแรงงาน ฝ่ายฉันบ่ควรทาน เอาของเพิ่นไปทาน ย้านผละมันสูญเสียง ย้านผลบุญบ่เต็มเปี่ยม บ่ต้องเตรียมดอกแต่งให้ คันหาได้จั่งสิทาน อย่าว่าฉันคัดค้าน เว้าออกจากใจจริง สัจจะหญิงสุทาสี สิร่วมบุญให้จนได้นา หาข้าวของมาใส่ไปกินทานกฐินทาน คันบ่ได้ทานหลาย ทานแต่เพียงเล็กน้อย กระใจข้อยนา ซื่นมานุ ซื่นมานุ นอ ซื่นมานุ น้อมน้อยน้อม พ่อเศรษฐีเอ๋ย โบราณเพิ่นเว้าไว้ว่า เอาลูกเพิ่นมาเลี้ยง เอาเมี่ยงเพิ่นมาอม เอาของเพิ่นมาทาน ย้านบุญนั้นบ่เต็มเปี่ยม สุทาสีนั้นบ่เอานำพ่อเศรษฐีดอก บ่อยากรบกวนพ่อเศรษฐี แต่ว่าสิหามาทำทานด้วยแรงงานหยาดเหงื่อ เอาความเชื่อเข้านบนิ้ว ถึงมื้อกะสิฮ่วมอยู่ดอก พ่อเศรษฐีบ่เอาดอกผู้ข้า โอ้ย แม่นเอาให้จั่งใดก็บ่เอาว่าติ โอ้ย ก็คือสุทาสีเว้านั่นล่ะ แม่นเอาเงินพ่อเศรษฐีมาให้สุทาสี สุทาสีก็เอาไปทานคือเก่า ผู้สิได้บุญก็แม่นพ่อเศรษฐีผู้เดียวซั่นตั๊ว พ่อเศรษฐี โอ้ จั่งซั่นดอกว่าติ เอ้า คันจั่งซั่นก็ฟังความในใจพ่อสิเว้าอีกจักหน่อยลูกหล่าเอ้ย เอาเว้าเบิ่งดูคุณพ่อ บัดนี้สิริธรรมเศรษฐีเฒ่า อ่อนซ้อนหลายคนใจซื่อ สองทาสใช้บ่ลวงดื้อ ปันเงินให้กะบ่เอา หรือพากันแกล้งเว้าต้านเก่าให้ตายใจ มาไม่ได้เด้น้อ อ่านบ่เห็นประเด็นแจ้ง ดำหรือแดงบ่หวนฮู้ ผู้มีหูให้ฟังเบิ่ง เขายังเชิงผู้เฒ่าเก่าหัวล้านอ่านบ่ไปเด้น้อ นะ หรือเป็นหยังน้อ คือบ่พากันอยากได้ แบบง่ายๆ สบายบือ ได้ด้วยการบ่ลงมือ สร้างบ่เอาไปใช้ เฮาหากเต็มใจให้ บ่คืนทุนยุ่งเกี่ยว เหลียวเบิ่งทรง คือสิบ่อยากได้ ฟังคำเว้าที่กล่าวจา เจ้าทั้งสองใจแก่กล้า ศรัทธาเปี่ยมเลื่อมใสเกิน แบ่งเอาเงินให้ทำทาน โลดบ่เอานำซ้ำ เบิดแนวจาเบิดแนวเว้า แนวเฮาหวังดีด้วย บ่ได้เอาความรวยมาอ้างออกเอ่ย สมควรว่าโถเอ้ย โถเอ้ย กรรมเวรของเจ้าแท้แท้ สั่งเป็นแย่บ่ตื่นเสียม เจ้าทั้งสองยอดเยี่ยม บ่ย่อหย่อนสมันเกิด ใจเลิศเลอเสมอกัน ทั้งเวียกงานขยันพร้อม ตามพอซ้อมดูแล้ว ผลงานดีดอกทั้งคู่ ความสลาดรอบรู้ บ่มีแพ้ดอกตำการ การงานมันอีกซ้ำ ทั้งราบเรียบกะเหมาะสม ทั้งวาจากะไพเราะ อ่อนหวานปานตาลอ้อย เรื่องกำพร้ากำพร้อย โอ้ย อย่าพากันไปค้นวน จ๋าแต่ความเก่า เอาไปถิ่มคลองน้ำให้ไหลถิ่มล่องนาทีนะ ความแต่เก่าแต่กี้มันได้ล่วงกายมา ถือว่าเป็นนิมิตเรื่องฝันมันกายแล้ว พวกเจ้ามาเนายังอยู่ในวังเศรษฐี ตนพ่อนี้ก็บ่ว่า มีแนวใดก็ให้จา มีแนวใดก็ให้เว้า เย็นฮ้อนให้เบิ่งกันนะ อย่าไปแยกแบ่งสั้นเป็นหงส์ห่านกาดำ เอาศีลธรรมเป็นแนววัดพิสูจน์ดีหรือชั่ว เอาสายบัววัดหนองน้ำ ชลประทานละหารแกง ด้วยผลบุญที่เจ้าแต่ง จั่งได้เป็นญาติพี่น้อง จั่งมาของว่าอยู่นำนะ ถือว่าบุญพอค้ำ อย่าคิดห้ำนำความหลัง มาเนาวังเวิงใส ดังหมู่ป่าชะโดบอน อย่าอ่อนซ้อนเด้อ ทำความเศร้า มาเนาวังเศรษฐีทาน สุทาสีตินนาบาล ทั้งสองคนอย่าคิดกุมบันดาลเศร้า ละเก่าหมองนั้นละนา ลูกพ่อ ศรัทธาเอ๋ย น่าสงสารตินนาบาลน้อย นั่งใจลอยปานปุยนูน คิดหาเงินสิทำบุญ คิดหาทุนตั้งว่า 3-4 มื้อ ออกจนจ่อมองาน มีผ้านุ่งคาคิงเพียงผืนเดียวเท่านั้น สิจั่นแล่นหาขาย พร้อมกับนางสุทาสีอยากร่วมบุญในคราวนั้น ลาวจั่งหาใบไม้ใบตองกุงมาหยิบนุ่ง ใจประสงค์มาดมุ่งสงสารหล้าเวทนา เอาทั้งเสื้อและผ้าวิ่งแล่นออกหาขาย อยากได้เงินมาทานร่วมกฐินในคราวนั้น คนจั่งไปแปลงสร้างตามทางกฐินแห่ เฮ็ดเป็นรูปอันนั้น เฮ็ดเป็นรูปอันนี้ แต่คราวกี้เพิ่นว่ามา เอาใบตองนุ่งต่างผ้า แล้วแต่คนสิเห็น จั่งได้เป็นนิทานว่ามาแต่คราวพุ้น มันเป็นบุญเหลือล้น กุศลนำได้ผ่อผ่าน ศรัทธาเอ๋ย บัดนี้กล่าวถึงนายตินนาบาล ลาวสิออกปากเว้า หาขายผ้าเบิ่งก่อนหน้า คนคอยท่าว่ารับฟัง บัดนี้จนใจเรียน อกใจเย็น จนใจจริงเที่ยววิ่งเล่น โอ้ย เล่นกับดินแก่นแก่น แข่งกับแดดฮ้อนฮ้อน บางหม่องกะพาตมดินนอน บางทีแล่นมืนลม รีบลุกนั้นจุกใน ไผเด้น้อสิสงสาร มาซอยเหลือบัดยามฮ้อน ประนมกรขอวอนไหว้ ท่านผู้มีใจบุญหลาย ไอ้เหรียญน้อยกะบ่ว่า เพิ่นบ่ปากบ่จา ไปเที่ยวหาผู้ซื่น คันมีน้อยแม่นอยู่ไสเด่น นอน มือกะถือผ้าฝ้าย ก้าวย่างกะทันหัน ไปหมดคืนหมดวัน หาเทื่อมันมีคนซื้อ หรือคนมองว่าเป็นบ้า ผ้าผืนเดียวเอาจำนายเด้น้อง นุ่งใบไม้ปิดร่างกาย แวะเฮียนใดเพิ่นกะย้าน ทั้งซ้ำเพิ่นบ่มอง พออยากออกปากฮ้องก้องเป่า โฆษณาให้เจ้าเมืองได้ยินนำนั้นทั่วกันเจ้าทั้งขาย ไปทางใดบ่เป็นกาว นุ่งใบตองให้หมาเห่า บ่ทันกินฮอดข้าวตะวันคายนั้นบ่ายเอียง แนวว่าเพิ่นบ่เตี้ยงจนเสียงฟ้าวแต่ถามขาย ผ้าบ่งามเด้อใดน้อ บ่เจือใจนั้นชาวบ้าน ย้านแต่ทางเสียการ บ่ได้ทานแปลงสร้างกฐินแห่เจ้านำเพิ่น โอ้ย ยากนำงอเอิ้นเงิน เกินว่ามันยากหายไปเด้น้อสิซอยฉัน ทางฝ่ายขวาว่านั้น สั่งคือนั่งบ่สนใจแม่ใหญ่เอ้ย เป็นจังใดน้อคุณโยม ผู้นั่งฟังบ่เอาบ่ มีบ่น้อคนซื้อผ้าแพรลายคันผืนใหม่ ผ้าสิ้นหนึ่งบ่เป็นสอง รับประกันต้องยอดเยี่ยม ทั้งสีย้อมกะบ่จางเด่นน้อง ซุมแม่ห้างแม่หม้าย ซื้อแขนอูนั่นแสนดี ยายเอ้ย อีก 10 ปีกะคงทน ฉันรับรองบ่หมองคำแน่ บ่มีดำบ่มีเปื้อน นุ่งไปใสบ่ติดฝุ่น ห่มกะอุ่นอีกซ้ำ ถึงยามฮ้อนกะห่มเย็นแน่ บ่แม่นฉันเว้าเล่น ผ้าเป็นมิ่งผ้ามงคล สนบ่นอพอทายก แม่อุบาสิกกเฒ่า เอาบ่นอลุงป้า อ้าวอาซื้อผ้าบ่ พวกสาวหนุ่มสุดหล่อ ซื้อไปนุ่งเที่ยวเอ กันคุยเล่นหมู่ผู้สาว ฟ้าวเข้ามาซื้อไว้ผ้าใหม่ๆ ทั้งสีสด ดูแพรวพราวงามงด บ่แม่นฝอยหรือยอง คันได้ขายได้สมปอง ตินนาบานกะสิฟ้าวคืนบ้าน บ่ดนนานได้โค้งตาว ได้ 1 บาทถ้วนถ้วน หรือ 100 สตังค์ หวังเอาไปวัดอ่างนางนาฏสุธาสีเด้น้อง พอมาถึงนวลนารีสิกล่าวจาแถลงตาน ตินนาบานไปขายผ้า จนบ่ได้เงินมา ยินดีนำอ้ายบ่ พอได้ไปซื้อด้ายมาเย็บผ้าทานพระสงฆ์ ได้ตกลงในตานร่วมกองกฐิน เปิ้นสิได้แหนแห่ติณณบาต สุทาสีพากันนั่งจอคอว่ารอทาน แต่ส่วนบุญนั่นล่ะนา สัตว์ทั้ง สุทาสีนอนน้อง มีของทานนำเพิ่นไปน้อ คันบ่มีตั้งใจฮ่วมอ้าย ทำสร้างฮ่วมบุญเด้อ พี่ได้ไปขายผ้าได้เงินมา 1 บาท เอามาซื้อด้ายซื้อเข็มให้เพิ่นเย็บผ้า รีบมาโมทนานำอ้าย สาธุ ทาสี อยู่ไสน้องหล่า โอ้ย เจ้าเป็นบ้าเสียติ ไอ้ติณณบาต จั่งใดเจ้าคือยังมานุ่งใบตองจั่งซี้ เจ้าบ่อายผู้อายคนติ น้องหล่าเอ้ย บ้ากะบ้าแต่ชาตินี้ นุ่งใบตองใบไม้กะนุ่งแต่ชาตินี้ ชาติสิมาภายหน้าอ้ายสินุ่งผ้าทิพย์จั่งซั้นล่ะคำแพง เอา เจ้าเอากางเกงเจ้าของหรือเอาผ้าเจ้าของนี่ไปขายซั้นติ จั่งซั้นอ้ายกะว่า โอ้ย แนมอันใดมองอันใดบ่มีแนวสิไปฮ่วมบุญนำเพิ่น ของเศรษฐีเพิ่นสิให้ ทั้งอ้ายนี่กะบ่เอาคือจั่งน้องนั่นล่ะ โอ้ เลยมาถามสุทาสีว่ามีแนวสิไปทานในบุญกฐินนำเพิ่นบ่ว่าติ จั่งซั้นอ้ายไปขายผ้าเจ้าของมา ไปขายอยู่ในบ้านนี่ ได้เงินมาบาทหนึ่งไปซื้อเข็ม โอ้ น้องหล่า เอาละ สุทาสีกะสิซอกกะสิค้นในเฮือนในซานของเจ้าของก่อนเด้อ ว่าสุทาสีนั่นสิได้หยังไปทานนำพ่อเศรษฐีสลายติณณบาต เอาซอกค้นเบิ่งน้องหล่า สุทาสีได้หยังแน่ บัดนี้นา นี่ติน้องเพิ่นบอกว่า ขอบ่สมสายสร้อยดอกทองคำเหลืองอร่าม เลยถืกโจรลักซ้ำหาสิ่งของกะบ่มี เพิ่นหากว่าวังบ่มีแค่ดอกปูปลามันหากแก่น ถึงสิหาเลียนตอนจนนอนคุงกะบ่มี ถึงศรัทธาแก่กล้า ถ้าเฮาขาดทางปัจจัย จนปัญญาสิหาทาน คิดอ่านหลายจนวายวน คิดหาทุนตั้งหลายมื้อ นับนิ้วมือตั้งหลายเที่ย อันที่ฉันยังเหลือ ก็คือเข็มเล่มน้อยน้อย หยิบสร้อยผ้าใส่กฐิน ดิ่ง ไอ้ติณณบาตเอ้ย สุทาสีซอกเบิ่งหมดสุอันสุแนวแล้วในเฮือนในซาน ได้แต่เข็มนี่แหม ไอ้ติณณบาต ได้เข็ม แม่น ก็พอดีตอนน้องหล่าอ้ายพัดได้ด้ายมาก้อหนึ่งนี่แหม โอ้ เอาสุทาสีสิซอกเบิ่งอีกจักหน่อยเด้อ เอา ไอ้ติณณบาตเด้อ ซอกเบิ่ง ซอกเบิ่งน้องหล่า จนหลายแนว จนหลาย ความลำบากนี่ล่ะสุทาเอ้ย จนเงินทองนั้นของใช้ เกินว่ามันทรมานใจ ปานไฟฮ้อนจุดจริง อย่า น้ำตาสุทาสีเหลือสิทนกั้นได้ บ่อายหน้าผู้แวะถามนา ถือว่าบุญบ่ซ่อยค้ำ ศีลบ่สมให้สมหวัง วาสนาพีพัง ระวังดวงบ่เรืองโด่งลา บ้านของตนนี้ เฮือนของตนคันบ่มีแนวมุง ขาดฝาเฮือนเอี่ยมข้าง ต้องนอนหนาวนั่งกอดคอ คิดขึ้นมาบ่อยากเว้า อุราเศร้าเก่าเสนียม เด็กน้องชาวบ้านเพิ่นได้นั่งยิ้มสดชื่นอุราดี เพราะเพิ่นมีเงินทอง บ่ขาดแคลนดอกของใช้นา อดบ่ฟังก็เลยให้ สุทาสีละทมใจ สร้างจนให้อาลัยเพิ่น ไร้ทั้งญาติขาดทั้งเงิน จนหลายเด้ดอกพี่น้อง จักสิฮ้องว่าจั่งใด เด็กน้อย ยินดีนำดอกตนอ้าย น้องชายหนุ่มติดหน้าบ้าน ขายกางเกงเอาไปทาน ได้นุ่งตองดอกใบไม้ สมเป็นชายที่ใจกล้า เปี่ยมไปด้วยศรัทธา มาเชิญน้องไปทันรวม คิดเห็นความที่น้องเว้าดอกต่ออ้าย ที่อ้ายเว้าดอกต่อน้อง ว่าเฮานี่ฮักฮักกันนะ มื้อนี้วันกฐินเต้า เพิ่นบอกเรามาโฮมบุญ พี่มีทุนเป็นเงิน ส่วนฉันบ่มีเพิ่มนะ มีแต่เข็มดวงน้อยน้อย ท่านให้เพิ่นได้หยิบสอย ผ้าเหลืองย้อมได้การนุ่ง จั่งสิสมมาตรมุ่งตัดความยุ่งบ่ง่วงเหงาละ จั่งว่าในตอนนี้ให้พี่ตินบาลนี้ลา พาน้องไปกล่าวเว้าเข้าร่วมกฐินทาน อย่ารอนานสิเสียผล อย่าอยู่โดนย้านบุญห่างนา จิตประสงค์ทำสร้างแปลงถนนหนทาง เป็นเอาอย่างวิมานใหม่ ท่านด้วยจิตอันผ่องใส อันผลท่านซื่อว่าน้อย มีแท้เพิ่นกล่าวสอนนา อย่าอาวรณ์นำของใช้ คันเงินตาขีดตระหนี่ ท่านตามเกิดตามมี สุทาสีพร้อมแล้ว สิพาอ้ายและพาน้องนา ไปแต่งบุญนั่นเถาะนา พี่นางเอ้ย น้องน้อยน้ำนอ ไอ้ตินบาลเอ้ย ส่วนสุทาสีแสนดีใจนำอ้ายตินบาลบุรุษพี กำจัดความโศกกุ้มให้มันซื่นสวงใจ องค์พระสัมมาเพิ่นว่าไว้ให้ใจซื่นยามทาน ใจเบิกบานยามทานไปบ่ห่วงใยนำก้น ผลศีลทานสมบูรณ์แท้ อย่าใจแว่ไหวหวั่น ฉันมีเข็มเหลี่ยมน้อย สิทานรวมกฐินดอกพี สุทาสีก็มีอันเดียวนี่ล่ะ ไอ้ตินบาลเอ้ย อ้าว น้องหล่า พี่ว่าดีดีแล้ว สุทาสีใจตั้งต่อ บ่มีเว้าขัดข้อว่าเออออนำฝ่ายอ้าย สิพาย่างด่วนพะลัน พากันยับเข้าใกล้ไปจาต่อพ่อเศรษฐี พ พ่อเศรษฐีเอ้ย คือว่าพวกข้าทั้งสองขอมาโมทนานำ แต่งกฐินดอมด้วย นั่น ให้อำนวยผลภายหน้า มาขอแปลงนาวานำท่านสิได้บ่ มีแนวใดเด้น้อ ยังบ่ทันครบเครื่อง สิขอค้ำรับเอาจั่งซั้นล่ะพ่อเศรษฐี ครบหมดสวนซุอย่างละ จั่งย่าพอ แม่นตรวจตาเบิ่งจักเทื่อแล้วไป ของอัฐบริขารกองบักใหญ่เจินเทินตั้งอยู่นี่ แม่นครบไปละพ่อเศรษฐี อ้าว พ่อกะว่าแม่นเครื่องอัฐบริขารมีพร้อม บริวารครบทุกอย่างแล้วตั๊วลูกหล่า ล้วนแต่ของมีราคาเกินปัญญาพวกหมู่เจ้าสิหาซื้อเครื่องกฐิน นั่น คันแม่นพวกเจ้านั้นยินดีประสงค์สร้าง ทางการพ่อบ่ว่า บ่ได้ทานเงินตราสาธุการนอบนิ้วว่าดีแล้วก็ได้ดอก ติณบาลเอ้ย สุทาสีคงสิบ่มีหยังขาดดอกติ พ่อว่าหั่นน่ะ คุณพ่อเอ๋ย เพิ่นยังว่าตั้งใจมาทานแล้ว เอาคืนผิดคำกล่าว เป็นศรัทธาหัวเต่า เพิ่นว่าใจบ่แน่ บุญสิเสื่อมบ่เกิดผลนี้ ตัดกังวลแน่แล้ว บ่หวงแหนขีตานี ขอให้นางสุทาสีได้ทานเข็มเหล่มน้อย หยิบด้นแซวจีวรส่ำนี้ก็ชื่นใจดอกพ่อเศรษฐี สุทาสีว่าพ่อเศรษฐีลองตรวจตาเบิ่งซะก่อน แม่นอันใดมันขาดหรือบ่ทันครบ หรือมันครบแล้วซั้นดอกพ่อเศรษฐี ลองเว้าเบิ่ง เอา เดี๋ยวพ่อสิซอกเบิ่งในกองบุญก่อนเด้อลูกหล่า บัดหาอันใดมันยังบ่ทันครบ บัดหาอันใดมันยังขาดอยู่ เอาซอกเบิ่งย่าพ่อซอกเบิ่ง บัดนี้นะ พอแต่ฟังนางเว้า สุทาสีแถลงกล่าว สิริธรรมได้โอ้อาว ว่าตัวเราบ่น่าซื่อ ว่าลืมได้และกองเข็ม เกือบบ่เต็มนอนี้ กฐินเฮาฮีตเก่า คันทาสีบ่เว้า กฐินเฮานั้นต้องเศร้า ผลสิได้หากบ่หลายเด้นอนะ สำหรับเงินซื้อได้เป็นของหนุ่มติณบาล โมทนาธรรมทาน ร่วมกองกฐินด้วย เป็นคนจนคนรวย มีศรัทธาทำได้ตามใจผู้สิแต่ง แดงก็ต้องว่าแดง บ่หอนเอิ้นว่าแหล่ ให้มันเปื้อนดอกเปลี่ยนไป ผู้ใดทำผู้นั้นได้อย่างแน่วแน่ บ่แปรผัน บ่อาจทำแทนกัน คันแบ่งปันก็จนทาง ซ้ำตาบอดคำทาง โอ้ย คันบ่เรียนก็บ่รู้ คันบ่ดูก็บ่แจ่ม คันบ่ฟังก็บ่ฮู้แจบแจ้ง วิจารณ์ฮู้เหตุผลนะ เพียรศึกษาซอกค้น จนเห็นงาเห็นแหนง จนเห็นซุมเห็นแซง จั่งแต่งตามนำด้วย ได้มาเสียเชิงมวย แพ้เกมของเด็กน้อย กะยังดีเขาแก้ซอย ดีกว่าเขานั้นนั่งรอคอย ให้เกิดความพลาดพลั้ง สิอายหน้าหมู่หลาน สุทาสี คันบ่มาจาตาน ขอทานร่วมคงเสียผล เกิดมาดนจนหัวขาว เฒ่าแก่วัยปัญญาตู ถืกหนูสอนแมวเป่า งูป่าสอนงูเห่า นกจิบสอนนกเจ้า เต่ามาสอนหมูช้าง ให้เดินใหญ่ย่างตามเด้นองนะ ปูปลาสอนแม่น้ำ คือน้อยหนุ่มมาสอนเฮา เขามาขอทำทาน จั่งฮู้แนวมันบกพร่อง ทาสทั้งสองคนใช้ ได้มาวอนเว้าอ้อน บ่มีแง่บ่มีงอน สิทานเข็มและด้าย พอได้ร่วมบุญ ได้มาขอร่วมหุ้น ตกแต่งแป๋งกฐิน เฮากะยินดีรับ บ่นายแหนงเยาะเย้ย เฮาบ่เคยหยามหน้า ว่าทาสีว่าทาสา ว่าบุญน้อยหรือต้อยต่ำ ใจประสงค์ทานนำ บ่ว่ามากและน้อย กฎหมายห้ามกะบ่มี ก่อนสิทานครั้งนี้ พากันนึกอธิษฐานเอาเด้อ เพื่อกุศลผลทานสิซอยสู่ภายหน้า ปรารถนาเอาทอนแนวใดดีให้เจ้าว่า ติณบาลสุทาสี ปรารถนาเทื่อนี้ ให้สมดามดังมโน ดังมโน ดังมโน นอ บ้า คันแม่นนางทาสีบ่มาจ๋าตานขอทานฮ่วม คงสิยุ่งกันใหญ่พี่น้องเอ้ย บ่มีเข็มและด้ายมาหยิบด้นแซวจีวร ผู้ทานหมอนทานมุ้งอาสนะสาดเสื่อ ทั้งผู้มาซอยเหลือเฮ็ดขนมข้าวต้ม หุงข้าวอ่อมแกง ผู้มีแฮงหาตักน้ำหาฟืนพร้อมผ้า เฮ็ดปะลำซอยเอ บุญสิได้มากหลาย พวกเฮ็ดตาดมาซอยเอ ทั้งหมู่เศวตฉัตร จัดเป็นบุญมหาศาลซอยกันกุศลล้น ติณบาลสุทาสีคราวนั้นก็คือกันเพิ่นว่า ออกมาจ๋าปากเว้าให้โยมเฒ่าได้รับฟังเบิ่งก่อนนา ติณบาลเอ้ ย ข้อยหักว่าแล้วตัวไอ้ติณบาล ว่าเพิ่นสิบ่เบิ่งจักเทื่อ ซั่นเด้เดี๋ยวเนี้ย จั่งว่าอ้ายก็คือจั่งซั่น อ้ายก็เกิดความน้อยเนื้อต่ำใจอยู่เด้ อันสุทาสี เอา เจ้าเกิดความน้อยเนื้อต่ำใจอีหยังวะเถาะ เกิดความน้อยเนื้อต่ำใจตัวอ้าย อุตส่าห์แก้ผ้าแก้แพไปหาเร่ขายตามท้องตลาด นุ่งใบไม้คนก็หุ้มแห่ว่าแซวแซว ได้ของมาแล้ว พัดสิว่าพร้อมแล้ว พะนะครบแล้วทุกสิ่งทุกอย่าง อ้ายก็เกิดความเสียใจ เฮ้อ จะว่าจั่งใดน้องหล้า โอ้ย สุทาสีก็คือกันนั่นล่ะ คันเว้าเพิ่นเว้า มันมีแต่ว่าครบ ครบ ครบ ครบนั่นแหล้ว จั่งซั่นล่ะน้องหล้า บัดถ้าพอมันตรวจเบิ่งอีหลีมันบ่ครบจักอย่าง ก็นั่นแหละ เอา ก็ไคอยู่ บัดทีนี้เพิ่นบ่ครบแล้ว เพิ่นว่าให้ทานฮ่วมแหละแม่นบ่พ่อเศรษฐี บัดหาเนี่ย ให้ทานฮ่วมแล้วลูกหล้าเอ้ย มีอันใดก็เอาออกมาทานนำพ่อ มีเข็มมีด้ายก็เอามาทาน โอ้ย สมาดีตลอดเนาะ เอาไอ้ติณบาล ว่าจั่งใดน้องหล้า เจ้าลองปรารถนาอธิษฐานเบิ่ง เจ้าสิทานในครั้งนี้ เจ้าสิปรารถนาอีหยัง สุทาสีก็อยากได้ยินเจ้าปรารถนา จะได้ว่าเจ้าสิปรารถนาอีหยังซั่นดอก เอาฟังอ้ายสิปรารถนาเด้อน้องหล้าเด้อ เอาว่าเบิ่งไอ้ติณบาล นี่ เดียนใจหลาย เดียนใจยิ่ง ปลื้มใจจริงแสนสดชื่น พอปานเยือน อยู่ฟากฟ้ายามลมต้องได้พัดมีนา ซุมปวงชนมองหน้า แล้วแต่ไผสินินทา ด่าประจานต้องเว้าว่า ติณบาล บ่ถือสา หาเอาหมู่ใบไม้มาปิดเมี้ยนว่าห่อกายเด่นนองนา แนวว่าคนผู้ฮ้ายแต่ใจเปี่ยมด้วยศรัทธา บ่มีแค่บ่มีเงิด เพราะว่าใจมันแน่วนา ไผสิหยังก็ตามแล้ว แนวปิดกายคล้ายคนป่า เอาใบไม้เฮ็ดเสื้อผ้า คือผีบ้ากะซ่างตามแม่ใหญ่ ถืกเหยียดหยามประณามหาย แสนอับอายทนไว้ก่อน โอ้ ตอนเฮาทุกข์ยากฮ้าย เขาหยันเย้ยกะพ้องกัน อุดมพรผู้เขียนแต้มไม่อดทนอย่าสิบ่น เมื่อเฮาเกิดมาจน ขอจงได้ปลาบปลื้ม เพราะกรรมสร้างได้แต่งมา พวกฝูงคนนั้นน่าแย่งกันเบิ่งตินนาบานเนี่ย ปานนางสาวจักรวาล ค่านิยมนั้นสูงล้น เสียงฝูงคนแซวแซวท่วงเฮฮาไหลมาเบิ่ง ทั้งพ่องหัวพ่องหาว จักเขาเว้าว่าจังใดเด่นนอง ตินนาบานกะจังใด คุกเข่าประนมก่อน ยกสองมือขึ้นซ้อนลอน ก่อนสิทานเหรียญหน่อย ว่าสาธุเด้ ถึงว่าไทยทานน้อย เงินบาทเดียวฉันได้ปอน ย้อนว่าทุกข์ยากฮ้าย แต่ใจตั้งนั้นต่อบุญเนี่ย บ่มีทุนจังสละขายผ่าน ตองปิดกายาด้วยใบเมาตัวเป่า อันชีวิตของผู้บ่าวตามไม่สาวได้เยาะเย้ย บ่เคยพ้อจังแม่นกำแม่ใหญ่ อาศัยบุญซอยค้ำจังได้ข่มความละอาย สาธุเด้อ เทวดา นภาลัย ท่านผู้เย็นอยู่พรมฟ้า พร้อมทั้งเมขลาธรณี สุนเจ้าจงบันดาลในสู่ซอย ตินนาบานคนพอย ทานเงินเหรียญซื้อได้ ถวายทานเย็บผ้าไตร ธรณีนาถไทยผู้ค้ำแพนเจ้าโลกา มีศักดาฤทธิ์แข็งให้ส่องญาณแนมด้วย ให้มุมสวยก้าวนี่ไงได้เป็นเศรษฐี มั่งมีเจ้าเงินล้าน ด้วยผลของศีล ผลของทานภาวนา ให้ซอยโยนั้นสู้ขึ้นอยู่สำบาย คุณพระรัตนตรัยพร้อมแม่นำสู่ทุกเช้าค่ำ มีทรัพย์สินเงินคำ มีความสุขมากล้น สั่วดินฟ้าแตกสลาย ชาตินี้นุ่งใบไม้ ชาติหน้าใหม่นุ่งไหมคำ ทั้งงามโกกำมะหยี่ ติณณบาลปรารถนาเทื่อนี้ สมดามดังมัน สมดามดังมโน สาธุเด้อ เงินบาทเดียวได้ขายผ้า ติณณบาลได้ทานทอด ยอดกฐินแม่นผู้ข้าทานซื้อ ได้แซวจีวร จงหายทุกข์โศกฮ้อน นอนนั่งสบายจิตนี่เด้อ สมมโนความคิดที่ปรารถนาไว้ ขอให้เทวาไทยอินทร์พรหมยมราช ขอให้มาซอยอยู่ให้หายฮ้อนระหว่างคนแน่เถิน สาธุ สาธุ ติณณบาลทำทานแล้ว ปรารถนาบอกกล่าว เอาเงินเหรียญบาทน้อยลงร่วมฮ่วมกฐิน ส่วนยุพินนางหล้าสุทาสีมีหยังมาแต่งน้อ หรือว่านงนางแพงบ่มีหยังออกร่วม จั่งอำอึ้งมิดเสียง อยู่ไสละเข็มเล่มน้อยๆ ของเจ้านั่น เอาออกมาทานถะแม้ สุทาสี สิเสียกาลเวลาให้กล่าวจ๋ามาเบิ่งก่อนนะ สุทาสีเอ้ย เข็มเล่มดวงน้อยๆ ก็อยู่นำสุทาสีนี่แหละพ่อเศรษฐี เอาออกมาทานเด้อลูกหล้าเอ้ย เอาจั่งซั่นสุทาสีกะสิปรารถนาอธิษฐานฮ่วมไอ้ติณณบาลคือกันนั่นล่ะคุณพ่อ บัดนี้นางสุทาสีน้อย ในรอคอยโอกาสเด่น คุมจิตใจบ่ให้เต้น สงบแล้วจั่งกล่าวจานา จั่งว่าสาธุ สาธุเด้อ โอ้ย คุณพระไตรเป็นที่พึ่งอันประเสริฐจงบันดลนา ให้ซอยสู้ผู้อับจน เทพเบื้องบนวิมานเมียน ให้ส่องญาณลงใต้ ผู้ข้ามีใจใสได้ทานร่วมกฐินกานนำบ้านเพิ่นนา ด้วยเหตุผลบ่มีเงิน จั่งทานเข็มเล่มน้อย เพื่อหยิบโดนเสี้ยวจีวร ผู้ข้าเกิดทุกข์ฮ้อน ทั้งไร้ทรัพย์ดอกอับเฉา บ่คือชาวพาลาหมู่ประชาทั้งคาย ถึงบ่มีปัจจัยให้ได้ทานไปเข็มเล่มหนึ่ง ให้ผลบุญล้นลื่นฟ้า โลกากองสั่นสะเทือน ผลของทานอย่าได้เปลี่ยน ให้สดชื่นอย่าดำหมอง ให้ดอกผลสวยงามเบ่งบานขจรฟุ้งเอ กุงเมืองเมียนแดนฟ้า ให้ลือซาสะท้านทั่ว จักรวาลหมอกมัว ดอกบนฟ้าอย่าหวั่นไหวลา หิมพานต์ป่าไม้ ให้รู้ทั่วดอกถึงกันนา ทั้งลูกข้าพระสนกุลสถานหิวหวย ปานตำพีดังกอง พังทลายมั่งบุญนี้ ด้วยเดชะผลบุญได้ท่านเข็มเหลี่ยมน้อย ให้ดังกองสักไกลเดียดึง จังว่าสาธุ สาธุเด้อ สัตว์นี้เสียนทุกข์ให้หายเคราะห์หายเข็ญเดียดึง ให้หมดกรรมหมดเวรตั้งแต่กันวันนี้นะ ให้ได้บังเกิดมีทรัพย์สมบัติมวลพร้อมอนันตาประสงค์ลาม มีสมบัติเงินคำนพรัตน์แก้วกา ให้ไหลเข้าคู่สถานดึงน้อง ทั่วหอปางปราสาทสันใสสง่าสดสวย ทั้งงัวควายไพศาลพร้อมหมู่อาชะได้มา มวลทาสาคนเสบริวารหญิงชายก็หลายล้นได้สนเพิง มีความสุขเลิงเลิง เสียนพิลมซื่นซอยนกเลี้ยงซอ อยู่สบายเด็กน้อง นางทาสีกะจังได้มโนซื่นได้ทันเข็ม อานิสงส์ผลทานได้ทรงนำเต็มปางนาน อุดมพรได้เขียนเต็ม แถมสุนทรปอนผลเหตุ เทศน์ให้ฟังอย่างย่อ ย่อศรัทธาทานละ ให้เจอเอานันทนา ศรัทธาโยม โดยนามนอ การท่านเข็มเหลี่ยมน้อยด้วยจิตใจอันซอยซืน ต่อแต่นี้ขอชีวิตราบรื่นหายความเศร้าดอกเก่าหมอง เป็นเงินทองสิ่งของน้องหล่นจนบันดลบันดาลให้ผลท่านที่ฉันแต่ง จงบันดาลให้สมมาตรแมง เมืองฟ้าสู่สวรรค์แน่ทอน สาธุ คุณโยมเหย ในคราวนั้นเกิดแผ่นดินไหวโกลาหล ทั่วเมืองบนเวหาสั่นสะเทือนดินสะท้าน ทั่วสถานดงกว้างภูเขาถ้ำเถื่อน อึกกระทึกคึกเคลื่อนหนองน้ำฟาดฟ้อง ทุกเมฆาแห่งห้องเมืองใหญ่น้อยกะลือกัน อัศจรรย์ศรัทธาทานแห่งตินบาลน้อย กับทั้งแพ่งสีสอยสุธาสีนางนาฏ โลกธาตุสะตึงคนได้ย่องทั่วแดน สรรเสริญไปทั่วแคว้นบุรีราชธานี ทอดกฐินเสร็จงานทานพญาทรงรู้ เรียกสองธาตุ เรียกข้าทาสสองไส้ของเศรษฐีเข้าเฝ้าด่วน บัดนี้อาตมาสิได้ว่าหน้าที่ของราชาสืบต่อไป กะดังใจความว่า ตังสุตวา เมื่อกษัตราแห่งเมืองพาราณสีได้ทราบข่าว ว่าตินบาลทำความดี สุธาสีได้ร่วมทำทาน จนฟ้าดินเกิดสะท้านดังหวั่นไหว เลื่องลือไปทุกทิศทั่วสถาน ทั่วสากลโมทนาสาธุการ จักรวาลดังก้องไกลได้เยินยอ องค์ราชาจึงเรียกมาให้เข้าเฝ้า ทรงตรัสกล่าวถามไถ่ให้เราขอ ซื้อผลบุญตินบาลจงเออออ อย่ารังรอกำหนดมาราคาบุญ ว่าจังใดน้อ ตินบาลสุธาสีน้อย ที่โลกซาสะเทือนดินและฟ้าทั้งห้องแห่งสวรรค์ อัศจรรย์ใจยิ่งสรรเสริญไปทั่ว บ่ต้องกลัวย่อนย่านราคานั้นให้ว่ามา ขายให้เฮาสะเถาะเนาะผลบุญนั้น หรือสิว่าจั่งใด ติณณบาลเอ้ย โอ้ย ติณณบาลกะพ่องย้าน ยามสิกราบทูลพระราชา เพิ่นประสงค์ผลบุญสิจ่ายทุนเป็นเงินซื้อ สังมาคือตีนช้างเหยียบสัตว์สาอยู่กลางป่าแท้น้อ ข้าแต่องค์พระราชาบารมีพุ่งพ้น พระคุณล้นลื่นประมาณ บุญของผู้ข้านี่พ่อพระองค์เอ้ย บ่อาจจ่ายขายกิน เกิดทรัพย์สินทั้งปวง ชั่งตวงบ่มีได้ เชิญพระองค์สาธุการให้ในผลทานที่ข้าแต่ง พ่อพระองค์จั่งสิสมมาตรแม่น ผลสิได้มากหลายดอกผู้ข้า โอ้ย เฮาสิให้ 100 หนึ่งสิขายให้เฮาบ่ 100 หนึ่งก็บ่เอาดอกพระเจ้าข้า โอ้ย แม่นสิให้เท่าใดก็บ่ขายว่าติ แม่น เอาสิให้ 1,000 หนึ่งสิขายบ่ 1,000 หนึ่งก็บ่ขายดอกพ่อพระองค์ จักแสนหนึ่งเด้ แสนหนึ่งก็บ่ขายดอกพระเจ้าข้า บ่เอา โอ้ย สิให้ล้านหนึ่ง แถมบริวารพร้อมงัวควายม้ามิง ทั้งสิ่งของเครื่องใช้ เฮือนบ้านไฮ่นา สิเอาบ่ติณณบาล บ่เอา บ่เอาพระพุทธเจ้าข้า ข้าบ่เอา ขายบ่ได้ดอกพระเจ้าข้า โอ้ย ว่าจั่งใดก็บ่ขายเลยติเดี๋ยวนี้ แม่นล่ะคุณพ่อพระราชาเอ้ย ว่าจั่งใดล่ะสุทาสีเอ้ย ติณณบาลบ่ขายให้ สุทาสีเด้ ว่าจั่งใดเธอสิขายให้เฮาบ่ สุทาสีประนมน้อมราชาพระองค์ท่าน เพิ่นว่าผลของทานซื้อขายกันบ่ได้คือน้ำดอกสิ่งของ คันแม่นทำถูกต้องทั้งสองฝ่ายก็มีผล องค์พระศาสดาเทศนาไว้สุดซึ้ง คันเฮาจงใจหมั่นอุทิศผลทานไปสำเร็จได้คือว่า ขอผู้รับโมทนาสาธุการพร่ำพร้อม ผลทานยิ่งแผ่ขยาย กระหม่อมฉันบ่แลกบ่เปลี่ยนบ่ขายดอกพระเจ้าข้า ขอให้พระองค์โมทนานำส่วนบุญ ก็เหลือล้นแล้วล่ะผู้ข้า โอ้ย แม่นจั่งใดก็บ่ขายให้อีหลีติสุทาสีเอ้ย ขายบ่ได้ดอก ให้พระองค์นั้นโมทนาเอาสละพระพุทธเจ้าข้า บัดนี้นะ องค์พระราชาไทย จนพระทัยสิคิดต่อ คือมีแนวขาดข้องนะ ขอซื้อบุญกะบ่ได้ ให้เป็นล้านกะบ่ขาย แลกเปลี่ยนเอากะบ่ได้ ยืนกะตายขาเดียว เที่ยวไปถามทั้งสองคนกะบ่ยินยอมด้วย แถมสร้างมางัวควาย ทั้งสิ่งของน้องหล่น บ่มีสนดอกพ่อน้อย เหลือแฮงนั่งรอคอย ว่าสิซื้อให้ได้ บ่สมแมงปรารถนา อย่าประมาทเข้ามัดกา เหยียบย่ำบ่สนใจ ยามหิวโหยตาลาย สิเอาหาทั้งโกน อย่าเหยียดหยามคนจน อย่ารังแกเด็กน้อย หรือคนพลอยพลังอ่อน ตอนนี้พระบาทเจ้าจักสิเว้าว่าจังใดเด้น้องนะ ติณณบาลกะบ่ให้ หันไปแนวสุทาสี สมเป็นหญิงสุนารี ยอดคนพลังเยี่ยม ถ้าสะเงียมงามล้วน รู้จักใส่สำนวน สมควรย่องวาดคล่อง บ่ขะนองอีกด้วย เป็นหญิงแท้แน่พะนาง มีศรัทธาก่อสร้าง ตั้งใจร่วมกองกฐิน ติณณบาลกะชายคัก แน่จริงเป็นชายแท้ มาแนะนำเฮาได้ โมทนาสาธุร่วม เสลยเป็นบทความ จนเฮาอายเด็กหนุ่มน้อย ปัญญายิ่งเก่งกาจ ถ้าเฮาถือยศสั้น ทะนงเกียรติศักดิ์ศรี คงบ่มีสมหวังได้รับผลบุญด้วย ถึงสิจนหรือรวย คนเดินดินบ่บินได้ ยนต์พาไปอย่าเว้าใหญ่ อย่าประมาททางจิตใจ ข้าวิดดินอย่าท่านตายหน้าส่องบ่เห็นเด้นอง ตินนาบานเอ้ย บ่แม่นเฮานี่เว้าเล่น อยากได้คักจั่งเที่ยวหา เฮายินดีโมทนา พร้อมกล่าวสาธุการยาม ไหว้งามๆ สามครั้ง อธิษฐานให้ผลบุญส่ง เนาเสถียรดำรง ครองบุรีราบรื่น ให้ยืนมั่นอยู่นานนา คันลาจากชาตินี้ ให้ไปเกิดอยู่กำสวรรค์ ชื่อดาวดึงส์แน่เด้อ เด้อ ซึ่งในทานตินนาบาน พร้อมสุทาสีน้อย ทรงประทานแหวนสร้อย เครื่องเพชรพลอยนิลนาค เป็นของฝากมอบให้ เป็นของใช้เครื่องเฮือน ให้เวรกรรมนั้นคลอเคลื่อน เหินห่างหายไป บริวารหญิงชาย แบ่งปันให้หลายร้อย พร้อมให้นาฝาทาง จัดสรรให้พันไร่ ทั้งหมูหมาและเป็ดไก่ พร้อมงัวควายช้างม้า แพผ้าอีกเสื่อหมอน บ่ให้มีเดือดร้อน คือก่อนเก่านั้นคราวหลัง เบิกเงินทองในพระคลัง ราชทานตั้งหลายล้าน จัดพิธีแต่งงานให้ ตินนาบานน้อยกับสุทาสีผู้งามคล่อง ให้ได้เป็นแผ่นทองกันเดียวกันแต่มื้อนี้ เป็นเศรษฐีตั้งแต่ยังหนุ่มน้อย ด้วยบุญสร้าง แต่งกฐินนั่นล่ะนา ศรัทธาโยม เฮาได้โมทนาแล้ว สาธุการนำแล้ว ดวงพระทัยอันสดชื่น บุญพาสุขลื่นล้น บาปพาเฮาเดือดร้อน สมควรเว้นอย่ากระทำ หมดเวรกรรมแต่วันนี้ ตินนาบานสุทาสีเหมาะสมกันอันยิ่งใหญ่ เป็นคู่กันเรียบร้อย สมสร้างต่อไป เฮือนหอพ่อสร้างให้หลังใหญ่ขนานับ ตลอดทรัพย์สมบัติหมู่มวลทั้งของใช้ อันใดๆ กะปันให้ใช้ไปบ่อึดอยาก ทั้งเงินฝากเงินใช้พ่อปันให้พร่ำมวล หรือว่าเจ้าขัดข้องอิหยังอีก ตินนาบานสุทาสีเอ้ย บ่มีแนวขัดข้องขัดคอผู้เป็นพ่อพระราชาดอกครับ คุณพ่อ ผมโมทนานำทุกสิ่งทุกอย่าง ฟังความในอกในใจ ผมสิเว้าสิว่าสู่ฟังเด้อท่านพระราชา เอาว่าเบิ่งก่อนนะลูกหลานเอ้ย นี่ นะ นี่ละแม่โยม ตกวังโศกเข้าข้าง พระสงฆ์ยังกะได้ง่าย โอ้ย นึกว่าแนวอยากได้ก็ต้องได้ สมมุ่งปรารถนา สมกับองค์ราชาแห่งปาราณสีกว้าง เพิ่นประทานรางวัลให้ปัจจัยทานได้แต่ง แบ่งทรัพย์สินเครื่องใช้ประทานให้ว่าอย่างสูง พละบุญจั่งช่วย ความซวยจั่งพ้นผ่านลอกจางหาย ได้นางสุทาสีเป็นมิ่งเมียเจ้านอนซ้อน อย่าอาวรณ์อาลัยยิ่ง นำความหลังที่ค้างผ่าน นางเอ้ย เคยพวนดินรดน้ำ นางนองอย่าห่วงหลัง ลืมสาเด้อ อดีตครั้งที่เคยนั่งนอนอุก สุทาสีบ่มีทุกข์ อาบเหงื่อไหลต่างน้ำ เฮาเคยถามเคยเว้า คุยกันฉันน้องพี่ โอ้ย หรือว่าสุทาสีบ่มีความฮักอ้าย เผยเว้าว่ากล่าวจริงเด่นน้อง โดยเฉพาะอย่างยิ่งอยากรู้เรื่องภายใน เปิดหัวใจให้ฟังคัก หม่อมพระนางอย่าอ้ำอึ้ง อย่าคือบุ้งอันก้นโลภ เอาเป็นหางหานผักบัว บ่สมควรสิให้น้ำมองข้ามดังพี่ชาย หรือมีผู้หมั้นไว้เว้าซื่ออย่าปิดบัง ฮักหรือชังให้นางเผยนั้นเอ่ยจาแถลงต้าน สำหรับติณบาลน้อย รักเธอสุดหัวใจ รับรองได้บ่ลืมง่าย แม่นางเอ้ย ว่าจั่งใดอะติณบาลเอ้ย คันแม่นฟ้าบ่หงาย โลกแผ่นดินบ่ปิ้น หินอยู่น้ำบ่ฟื้นขึ้น พี่บ่ลืม ถ้าสองเฮาปลาบปลื้ม จิตรักนั้นตรงกัน ต้องสุขสันต์จนวันตาย ชีพสลายมลายเมียน เดี๋ยวนี้หมดน้ำเสียน ลงเป็นแม่สีเรือน ดอมอ้ายอย่าไหวหวั่น พี่ฮักกล้าสาบาน รับรองว่าบ่เบี้ยวลวงล่อหม่อมพระนาง พี่สิพาน้องสร้างชีวิตใหม่สดใส ถือศีลทานนั้นไปบ่ปล่อยไหลนั้นคองเท่า รักกันจนว่าเฒ่า เทวดาโปรดปราน เหนือเก้าประทานซอย หรือเจ้าอยู่รอคอย ขอให้นางนั้นเบา ทาสีลามเนี่ย ให้ว่ามานั่นละเด้อแม่ อัน ลองจา ติแก้ว เผยสุนทรเป็นก้อนมวล จัดสรรคำสมควร วันหวานนอนเอี่ยม บ่ขมเปรี้ยวดอกฝืนคอ หุยดีเนาะ ชาวพระได้งึดงอ ดอกย่อโยกสรรเสริญ การดำเนินชีวิตทุกข์ระทมแต่ตอนต้นแน่ จนมาถึงตอนนี้ องค์ราชาเจ้าฟ้าโปรด ให้ดุงโลดเจิดจ้านั้นแสงฟ้า หน่วยพระจันทร์เด็กน้อย พร้อมทั้งตินนาบานอาย ชายคนพ้อยผู้ใจซื่อ ถือว่าเป็นพี่น้องอุทรทองพ่อเมียเดียว ได้มาขอกล่าวเกี่ยวนั้นผูกรักสมัครใจ เปิดความในความจริงบ่ยิงเลยดอกทั้งน้อง ถ้าหากพี่รับรอง ถ้าสะหมดสาบานแล้ว บ่มีแนวสิไหวหวาน ฉันรักเธอทอฟ้า สุธาลาสิว่าหยังเด็กน้อย ใจประสงค์ต่อตั้ง อยากมีคู่นั้นเคียงหมอน ถึงยามนอนมีคนคุย ได้อุ่นใจสำราญล้วน นงนางนวลสุธาลา ใครว่าจะบ่ได้หมาย อุ้ยดีน้อง สุธาสีกะฮักอาย ขอตายด้วยบ่ได้แหงนา ย้านแต่เสื้อสัตว์แห้ง บ่ควรเหี่ยวเฮียงหู ย้านแต่ดงบ่สมสัตว์ หมู่คณะแนวเหนือ ย้านแต่เรือบ่สมน้ำ ในลำทันละหันแกง ด้วยผลของกรรมแต่งจังไรการขาดพี่น้อง จังมาของว่าอยู่นะ อุ้ยดีน้อ ย้านแต่สายน้ำนิ่ง สิไหลเลือกดอกลงโนน หลอกให้ตนลงลอย ย้านแต่ตายคันจมเฟนนา น้องบ่ฝืนตกลงรวม พระอวนชายผู้ใจซื่อ พี่นางเอ้ย ทรัพย์ทุกอย่างในมือ พร้อมทั้งขวางเคลื่อนเซอยู่ในขันทันเศรษฐีเด็กน้อย สุขสมหวังแล้วครั้งนี้ ด้วยผลแต่งแปลงกฐิน มีทรัพย์สินเงินทองอเนกนองอันเหลือล้น เกิดจากผลท่านสร้างกฐินท่านถวายทาน มีความสุขสำราญในบั้นปลายตลอดท้าย ให้ใส่เหลี่ยมนกฮุงเฮียง สาธุชนได้รู้เรื่อง ดอกในเรื่องกฐินขันเนี่ย ตินนาบานสุทาสีได้ฮุงเฮืองเรื่องลื่น บ่มีฝืนคำเบา โบราณเฮาเพิ่นสอนง่าย รักกันไปจนตาย บ่มีวันสินายหน้า ชีวาชินแตกสลาย วิญญาณไปสู่ฟ้า ยามเมื่อชีพดับขันเนี่ย ขวางสวรรค์หรือพรหมบ่อนสิไปดอกเนาอย่างนา ให้สมหวังเด้อท่าน สาธุท่านกฐินแต่งอา ขอให้สมมาตรเมี่ยงดังใจเจ้าปรารถนา เกิดชาติหน้าให้ได้อยู่ชั้นฟ้าวิมานใหญ่ดาวดึงส์ อัปสรเทวา หมื่นพระนังจะเวียนล้อม สิริธรรมเศรษฐีพร้อม บริวารกุศลลาง เสวยสุขดำรงธรรม ดาวดึงส์ใหญ่กว้าง วิมานเหลี่ยมอารามเหลืองลา เทศนาตลอดเรื่อง เป็นเยี่ยงอย่างในทางดี เป็นกฐินสามัคคี หรือกฐินอุทิศ แต่อย่างใดกระทำได้ ขอให้ใจใสกล้า มีศรัทธาอันแน่วแน่ โยมแม่เอ๋ย กฐินแปลว่าไม้แท้ แท้มาขึงผ้าทานพระสงฆ์ ความสำเร็จก็บอกเว้า นิทานเล่าเป็นมา ปายปากกาอุดมพรในกันเอาเขียนแต้ม แถมเป็นกลอนเทศน์ให้โยมทั้งหลายได้ฟังเรื่องกฐินตามหน้าที่ เจ้าหัวหลานเทศน์มา ก็จบลงเพียงแค่นี้ พระวันคำนา สิเสียวลุง สิเสียวลุงนอ สิเสียวลุงน้ำนา น้าเองนอ